Hello viewers, বিশেষ অনুষ্ঠান মিনিটর খেলা লইয়া আমরা এখন আছি সিলেটর বালুচরো। আইজ আমরা এমন একটা প্রতিষ্ঠানো আইছি, যে প্রতিষ্ঠান সুবিধা বঞ্চিত শিশু অকলরে লইয়া কাজ করে। প্রতিষ্ঠানর নাম অইলো গি আলোকিত পাঠশালা। শিশুদের শিক্ষাদানর মাধ্যমে আলোকিত করা এই প্রতিষ্ঠানর মূল উদ্দেশ্য। 2015-16 সাল থাকি সিলেটর কিছু উদ্যমী তরুণ এবং সাদা মনর মানুষ অকলে মিলিয়া এই প্রতিষ্ঠানটা তৈরি করছে। দর্শক আউক্কা, এখন আমরা সুবিধা বঞ্চিত শিশুর লগে গিয়া আমরা গেম খেলাইমু, তারারে কিছু বিনোদনর একটু আমরা চেষ্টা করমু, তারারে বিনোদন দেওয়ার, তারারে আনন্দ দেওয়া, আমরার মেইন উদ্দেশ্য একটা। যে শক্তি রে বা তোমার। ইয়া, শেষ। শেষ। তোমার নাম কিতা গো? শিউলি। তোমার নাম? ইমরান। তোমার? রিমন। আচ্ছা, এখন আমরা তোমাতানোর লগে একটা গেম খেলাইমু। ইনো কিতা আছে? লাড্ডু। আচ্ছা, লাড্ডু। আমি যখন 1, 2, 3 কইমু, তখন তুমি লাড্ডু খাওয়া শুরু করিলিবা। টাইম অইলো গি 1 মিনিট, ঠিক আছে? আমি যখন স্টপ কইমু, তখন তুমি থামি যিবা। 1 মিনিটর ভিতরে যে যত পারা বেশি খাইতা পারবা, তাইন কিতা অইবা? এক। যেইন এর চেয়ে কম খাইবা, এইন টু, এরপরে অইলো গি থ্রি, ঠিক আছে? 1, 2, 3। ভিউয়ার্স, আমরার খেলা পুরা জমিদার। পারে, পারে, পারে। খাও, খাও, খাও। এই যা, আগে, আগে যা, বেশি খাও, বেশি খাও, বেশি খাও। পানি খাও, পানি খাও, পানি খাও। তাড়াতাড়ি খাও, তাড়াতাড়ি তো খাই যায়। খাও, তাড়াতাড়ি খাও, তাড়াতাড়ি খাও, তাড়াতাড়ি খাও। আমরার খেলা জমিয়া উঠি গেছে। আপনারা আপনার পছন্দর প্রতিযোগীর লাগি দোয়া করউক্কা। শেষ পর্যায়ে খেলা গেছে গি, আমরা তো আর চাইলেও আর সময় বাড়াইতাম পারলাম না। স্টপ, ওকে, শেষ। ভিউয়ার্স, খাওয়া দাওয়া সব শেষ, এখন আমরা গণমু। ইনো আপনারা জানেন যে ইনো অইলো গি 20টা 20টা আছিল, আমি গনিয়া দেমু চাইন কে উইন করলা, কে সেকেন্ড অইলা আর কে থার্ড অইলা। মাশাআল্লাহ, মাশাআল্লাহ, পাঁচটা খাইলছো। তুমি সাতটা খাইলছো নি বা? দেখতে লাগের না তুমি খাইছো। তুমি মাত্র চাইরটা খাইছো নি? ও কিতা করলা রে গো? তোমার হাত পুরো দিলা, তারা দুই তারা খাইলা তোমার তাই বেশি, ইতা কেনে? ভিউয়ার্স, খাওয়া শেষ, ফলাফল ঘোষণা করাও শেষ অই গেছে। এখন আমরা পুরস্কারর ব্যবস্থা করছি চ্যানেল এসর পক্ষ থাকিয়া। আলোকিত পাঠশালার শিক্ষিকা আনিশা বেগম, আনিশা বেগম তাইন পুরস্কার দিবা তান শিক্ষার্থী অকলরে। প্রথম যেইন অইছইন ইমরান, তানরে আমরা পুরস্কার দিমু চ্যানেল এসর পক্ষ থাকিয়া প্রাইজ মানি এবং একটা মগ। তো আমি শিক্ষিকারে অনুরোধ করমু আপনে একটু কষ্ট করি আপনার স্টুডেন্টরে দিবা। শিউলি বেগম সেকেন্ড অইছইন, তান শিক্ষিকা তানরে একটা নোটবুক দিবা চ্যানেল এসর পক্ষ থাকি। শিউলি। দর্শক, এখন আমরা যে থার্ড অইছইন, মানে 42 নম্বর যেইন অইছইন, তানরে আমরা এখন একটা মগ দিমু। যত কথাইন আমরার লাড্ডু খেলাত অংশগ্রহণ করছইন চ্যানেল এসর পক্ষ থাকি, আমি তান শিক্ষিকারে অনুরোধ করমু আপনার শিক্ষার্থীরে পুরস্কার দিন। আর তুমি ডায়েট করিও না, এই বছর ডায়েট করিও না, ঠিক আছে? বেশ করি খাইবা, বড় অইতা। হ্যালো ভিউয়ার্স, আমরা এখন অনুষ্ঠানর প্রায় শেষ পর্যায়ে আইছি। আজ সারাদিন ধরি আমরা বিভিন্ন শ্রেণী পেশার মানুষর লগে আমরা মাতিছি, বিভিন্ন জাগাত আমরা গেছি। তো অনেকভাবে অনেক সিস্টেমে আমরা চাইছি যে অনেকরে আমরা আনন্দ দেওয়ার লাগি, আপনাইন্তরে আনন্দ দেওয়ার লাগি, সুস্থ বিনোদন দেওয়ার লাগি। তো অনুষ্ঠানর শেষ পর্যায়ে আমরা আইছি আলোকিত পাঠশালার গেছে। তো আলোকিত পাঠশালাত আইয়া আমরা কিছু আলোকিত মানুষর লগে পরিচয় অইছে, কিছু আলোকিত শিশুর লগে পরিচয় অইছে, যারা একদিন অনেক বড় অইবো, অইয়া হয়তো বা তারার মাধ্যমে কেউ একজন শিক্ষক অইবো, কেউ একজন ডাক্তার অইবো, কেউ ইঞ্জিনিয়ার অইবো। আমরার সিলেট তথা আমরার বাংলাদেশর মুখ উজ্জ্বল করবো, কারণ এরা সুবিধা বঞ্চিত মানুষ এবং সুবিধা বঞ্চিত শিশু। তারার যে সহযোগিতা কররা, যে আমরার সাদা মনর মানুষ অকল, যে যুবক ভাই অকলে যখন উদ্যোগ নিছইন, ইকটারে আমরা অবশ্যই আমরা স্বাগত জানাই। আশা করি আপনারা আশেপাশে যারা ওই টাইপর উদ্যোগ নিবো, তারারে আমরা সর্বাত্মক সহযোগিতা করমু, তারারে উৎসাহ করমু। তো অনুষ্ঠানর যেহেতু শেষ পর্যায়ে আইছি, আমরা বিদায় নিতে গিয়া অইবো। আপনাইন তো সব ভালা থাকবা এবং দেখা অইবো অন্য কোনো অনুষ্ঠানে। আল্লাহ হাফিজ। কিতা মাতো ভাই, কিতা মাতো ভাই, আমরা যদি মাঠো না